그러면 어떻게 치료를 하고 어떻게 관리를 해야 되느냐? 1번 제일 중요한 거는 다이어트입니다. 아이들이 살이 찌면은 코를 골아요. 연국에도 두꺼워지고 살쪄가지고 다이어트 해주는 게 제일 중요하다. 두 번째, 살도 별로 찌지 않은 것 같은데 아이가 코를 곤다. 그러면 콧구멍에 어떤 문제가 있는지를 보고 콧구멍이 좁으면 코를 넓혀주는 성형수술을 해야 될 수도 있고요. 연구개가 늘어나 있다면 연구개를 잘라주는 수술을 해주셔야지 됩니다. 그래야 나이 들어서 고생을 하지 않아요.